고요한 밤, 거룩한 밤 어둠에 묻힌 밤 주의 부모 앉아서 감사기도 드릴 때 아기 절도 잔다 아기 절도 잔다 기쁘다고 주 오셨네 맘 백성 맞으라 온교회여 다 일어나 다 찬양하여라 다 찬양하여라 다 찬양 찬양하여라 나 같은 죄인 살리시 주네 놀라워 이뤘던 생명 찾았고 황명을 얻었네 이제껏 내가 산 것도 주님의 은혜로 또 나를 장차 보냥에 인도해 주시리 거기서 우리 영원히 주님의 은혜로 해처럼 밝게 살면서 주 찬양하여라 이리라 메리 메리 크리스마스 하늘에는 영광 땅에서는 기뻐하심 입은 사람들 중에 평화로다 여러분 1년 동안 너무 고생 많으셨어요 저는 여러분들과 함께 이 힘든 시기를 지나오면서 함께 웃으며 울으며 그렇게 걸어왔네요 여러분 한해 마무리 잘 하시고 우리 새해에 또 만나요 로즈박이었어요 고맙습니다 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 감사합니다 아멘